비계 덩어리부터. 자, 발라라. 오, 야, 뭐야. 이 지가구야, 씨. 야, 씨. 자, 반갑습니다. 배고픈 시청자 여러분. 컨트롤박스 김봉입니다. 자, 오늘은 어떤 요리를 먹을까 하다가, 자, 날씨도 춥고 소주도 한 잔 땡기고 해서 소뚜껑 삼겹살에 이 된장찌개를 끓여서 한번 맛있게 먹어보도록 하겠습니다. 이거 뭐냐면 삼겹살 녹이고 있어요. 저번에 보쌈하고 남은 거를 이렇게 녹여야 돼서 얼을 꽝꽝 얼었어. 자, 그러면 우선은 장작이 좀 불이 붙을 동안 자, 준비를 한번 해보도록 하겠습니다. 자연산 냉장고. 야, 이게 빨리 녹아야 되는데. 오, 녹았다. 구부러진다. 자, 이제 조금씩 구부러집니다. 제 동생이 맛있게 먹는 장 만드는 법을 알려줬어요. 잠시만 기다려보세요. 자, 맛있는 장을 만드는 방법. 참기름을 이렇게 넣고, 이거 소고기 먹을 때 먹는데 삼겹살에 먹어도 엄청 맛있다고 강력 추천을 하더라고요. 요거에다가 후추 진짜 많이, 후추를 엄청 많이. 자, 후추 이만큼 진짜 많이. 보이나? 불이 이렇게 세면 소뚜껑을 어디다 놓나? 야, 소뚜껑아, 오, 무거워. 올라갈 수 있겠니? 네. 대답도 잘해. 왜 이러는 걸까요? 이렇게 연기가 날 때 다들 캠핑을 좋아하시는 분들은 요런 서큘레이터 캠핑용 하나씩 있을 겁니다. 이거를 내 앞에서 틀어놓으면 절대 연기가 저한테 안 와요. 이렇게 갑니다. 아, 그러나 불이 꺼졌네. 작은 장작으로 해야 되나? 자, 안 되겠어요. 우선은 장작이 불이 붙을 동안 된장찌개 재료를 만들어 보겠습니다. 자, 된장찌개 재료는 청양고추 2개. 청양고추. 아, 이거 매운데 2개? 하나? 저는 하나 넣을게요. 자, 된장을 1스푼 넣는데 이거는 좀 큰 거라서 1스푼 반 넣을게요. 1스푼 반 넣고, 조금 넣고, 두부 요만큼만, 사각두부. 자, 그냥 넣을게요. 두부 넣고, 자, 청양고추 넣고, 그냥 다 넣어. 다 때려박고, 그 다음에 대파를 넣고, 좀 더 넣어야겠다. 넣고, 물을 반 투하. 된장찌개가 됩니다. 자, 이제 고기를 구울 준비를 해야겠어요. 올라가라, 요가 파이어. 오, 좋아. 자, 한번 닦아볼까요? 마이야르 반응이 일어나야 되는데, 이거. 아, 이 준비 기간이 너무 오래 걸리네. 됐어. 자, 얘를 올려볼까요? 이 자식을 통으로 거야겠어. 자, 이제 소뚜껑이 열이 받을 만큼 받았어요. 승질이 났어. 지금 화가 났어. 자, 항상 뒤에 비계 덩어리부터. 자, 발라라. 자, 이렇게 놓고, 저는 소맥파입니다. 소맥파. 소맥파니까 5대5로다가 소주 반 요렇게 딱 따라서, 이거 어떻게 아이, 여길 쳐야지. 이제 삼겹살이 익혀지기 전에 한 잔 원샷 하겠습니다. 아우, 안 익어. 큰일났다. 씨, 오늘 안에 먹을 수 있는 거니? 그래도 뭐 언젠간 먹겠죠? 오늘 맥주가 맛있네. 이거 캔맥주라는 건가? 이거 원래 그 카스 맛이 아닌데, 이거? 빠쇼. 너무 세다. 불 너무 센데, 이거? 야, 너네 마이야르 반응이 너무 일어나는 거 아니니? 자를 준비를 해야 되거든요. 이게 좀 있으면 잘라야 돼. 너무 안 익으면 또 문제가 생길 수 있으니까 얘를 들어다가 반을 잘라 볼게요. 아우, 너무 크다. 이거를, 그렇지. 오케이. 자, 됐어. 이제 가서 열심히 익어라. 된장찌개도 한번 보면서 보자. 이거 되게 간단해요. 된장찌개 그냥 이렇게 해서 끓이면 똑같아요. 그냥 된장찌개. 오, 야, 뭐야. 이 지가구야, 씨. 야, 씨. 불이 세니까 이게 불이 올라와 버리네. 오씨.
불이 너무 센데? 이러면 이거 실패인데? 큰일 나는데? 이거 안 되는데? 어우, 근데 이게 얘는 안 되겠다. 이거 안 되겠다. 와, 이거 씨. 그냥 타버리는데, 이거? 이거 봐. 와, 씨. 그냥 타버렸어. 그래, 좋다. 자를게요. 썰어서 구울게요. 안 되겠어요. 썰어서 구워야겠다. 와, 이거 뭐야, 이거. 어이! 야, 씨. 야, 짬타 이거 어디 갔니? 먹어라. 이렇게 놓고. 아, 삼겹살 굽기 더럽게 힘드네. 아우, 이거 봐. 이게 고기가 안 익어서 그런 것 같아요. 아니, 안 녹아서. 진짜 삼겹살 먹기 더럽게 힘드네. 어? 더럽게 힘들어. 이건 너무한 거 아니냐고, 시발. 지금이야! 바로 지금이야! 소뚜껑은 사이드에서 구워야 됩니다. 사이드에서. 그래야 기름기가 가운데로 뭉쳐요. 아, 뜨거, 씨! 와, 근데 열이 너무 센지, 지금 여기 소뚜껑에 기름도 안 뭉쳐. 고기가 그냥 바로 그냥 난리가 나는데, 이거? 이거 진짜 한두 번 먹어보고, 이거 봐. 직화다, 이거, 직화. 아니, 한두 번 먹는 것도 아닌데, 이게 왜 그러지? 얼어서 그런가 봐. 아, 존망이다, 이거. 존망인데, 이거 어떡하지? 큰일 났네. 그릇만 잔뜩 생기고. 자, 된장찌개. 오, 된장찌개는 성공. 자, 이런 거 보세요. 비주얼은 나쁘지 않아요. 그죠? 그래. 삼겹살, 이 기름이 나와야지. 그렇지, 나와야지. 빨리 나와. 삼겹살 기름아, 나와라. 이거는 너무 탔어. 너 먹어. 짬타, 이거. 지금 선글라스를 껴가지고 눈에 뵈는 게 없어요. 다 이거 뭐야. 아유, 야, 너도 가라. 짬타, 이거. 익었나? 오! 요거 한 잔 딱 마셔볼게요. 익었어. 오, 되게 쫄깃쫄깃해요. 훈제구이 뭐 이런 맛이에요, 이거. 되게 쫄깃쫄깃하긴 해요. 맛도 있고, 나름 나쁘지 않아요. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 여기서 필요한 거 뭐다? 김치 투하. 야, 저리 가. 김치 투하! 김치를 넣고. 자. 너무 많이 넣었네? 통마늘은 김치랑 같이 넣으면 이렇게. 그러면 진짜 맛있습니다. 예술이구먼. 눈에 뵈는 게 없어서 탔는지 안 탔는지 몰라서 그냥 먹으면 돼요. 오! 말랑말랑한데? 썰어서 먹어볼까? 이야, 씨. 미디움이네, 미디움. 근데 나 며칠 전에 이런 소리 들었거든요? 요즘 돼지고기는 미디움으로 먹어도 된다고? 닥쳐, 이 병신 새끼야. 한번 먹어볼게요. 와, 육즙 나오는 거 봐. 진짜 이거 얼떨결에 이렇게 한 거지만 맛이 소고기만큼 납니다, 이거. 진짜로. 이 새끼한테 입만 벌리면 거짓말이 자동으로 나와. 자, 가까이서 보여드릴게. 속안에 빨개요. 신기한 맛이네. 자, 쌈을 하나 싸 먹어볼까? 올리고, 요거. 하고. 이거 마늘 익지도 않았어. 근데 저는 생마늘 좋아합니다. 이렇게 해서. 야, 소뚜껑 삼겹살은 이게 맛이 없으면 거짓말이지. 그죠? 육즙 빵빵 터지고 맛있어요. 진실의 방으로 상큼하게 터져볼래? 살아있습니다. 장갑 벗고 제대로 먹어볼게요. 맛있네. 자! 파김치도 올릴까 그냥? 살아있네 얘. 와, 근데 이거 많이 먹는 먹방 유튜버들은 진짜 와, 이거 대단한 거예요. 이거 많이 먹는 거. 이거. 추울 때 이 여유. 이거 연기 때문에 보일래나? 날씨도 추운데 이렇게 마당에서 소뚜껑 삼겹살 먹으면서 소맥도 한잔 하면서 좋네요. 이 영상을 보시는 분들은 도시에 사는 분들이 더 많겠죠? 도시에 사는 분들이. 근데 저도 컨트리박스지만 나름 도시 사람이에요. 이게 마늘이 바짝 익어, 김치랑 바짝 익어야 진짜 맛있는데.
뜨거. 김치가 더 많은 것 같아 이거. 솔직히 얼려놨던 냉동 삼겹살이라 그게 좀 아쉽습니다. 그거만 아니었으면 제대로 된 요리를 오늘 한번 소뚜껑 삼겹살을 먹을 수 있었는데 그래도 맛있어요. 자, 요런 거는 탄 부분은 또, 야, 짬타이거 이렇게 또 먹을 때만 되니까 와 저거는. 짬타이거, 저 짬타이거 와 있어 지금. 와, 고기 먹을 때는 기가 막히게 찾아와요 쟤네가. 아쉽다. 이게 생삼겹이었으면 진짜 더 맛있었을 텐데. 근데 된장찌개는 성공. 진짜 맛있어. 요거 한번 찍어 먹어볼게요. 요거 후추. 아까 참 후추 이게 그렇게 맛있더라고요. 근데 저는 원래 후추 참기름 안 좋아하는데 한번 먹어볼게요. 듬뿍 찍어서. 해서 김치 올리고. 아주 후추 맛은 안 나. 제 스타일 아니에요. 아우씨, 나는 고추장이다. 이거 못 먹겠다. 이거 아니야, 맛 없어. 맛 없어. 한잔 하시죠. 좋네. 따라라라라라라라. 딱 하고 마늘 요런 게 맛있거든. 근데 요거 만들어 놓고 술을 먹으니까 또 저런 게 있죠. 직장인들의 고충이 있고 30, 40대들의 고충이 있고 엄청 뭐 성공한 분도 계시고 아직 성공을 하려고 밟아가는 분도 계시겠지만 제가 나이가 38입니다. 38에 20대들한테 해주고 싶은 말은 꼰대로서 한마디 하자면 이런 거예요. 25살, 6살, 7살 사람들이 이래. 진짜 뭐해 먹고 살지 이런 말이 가장 많이 나오는 나이에요. 대학도 졸업하고 군대도 갔다 왔고. 근데 그 나이는 힘들 수밖에 없습니다. 자리를 잡아가야 되는 나이이기 때문에 힘들 수밖에 없어요. 제가 유튜브 이전에 본업을 하면 사람들이 많이 물어봐요. 어떻게 돈 벌어요? 그러면 저는 이렇게 얘기를 해요. 내가 하고 싶은 거를 개척해 나가야 재미있고 즐거운 거를 하다 보면 능률이 오르고 성공이 따라오는 거지. 성공을 하기 위해선 내가 잘하는 거부터 찾고 그리고 내가 잘할 수 있는 걸 찾고 당연한 얘기지만 돈을 따라가기보다는 내 능력을 따라가다 보면 언젠가는 돈은 따라오겠죠. 맞죠? 대신에 포기가 빠르면 안 되고 그만큼 대가가 따라야죠. 조금만 하고 성공했다 성공 안 된다 그러면 어떻게, 그죠? 열심히 노력에는 항상 내가 흘린 땀과 노력에는 대가가 있습니다. 도전하세요. 뭐든 시작이 반이에요. 너무 꼰대 같나? 어쩔 수 없어요. 그러면 금수저로 태어나야지 뭐. 저도 도전을 하고 있어요. 열심히 노력하고 있습니다. 이렇게 삼겹살 먹으면서 소주 먹으면서 즐기면서 하고 있습니다. 최 PD 어디 갔니? 혼자 먹기 심심하다. 자, 오늘의 요리는 냉동 삼겹살로 하려니까 조금 실패한 감이 없지 않아 있어요. 그렇지만 다음에 더 좋은 재료로 맛있고 재밌는 영상으로 찾아오겠습니다. 감사합니다. 좋아요, 구독은 필수입니다. 감사합니다.